안녕하십니까. 오늘도 아침이 밝았습니다. 가족들과 여행하고 있는 랍다입니다. 오늘은 아침에 좀 일찍 일어난 관계로 여러분들에게 제가 있는 곳 여수의 풍경을 좀 보여드리려고 나와봤습니다. 한 바퀴 살짝 돌고 갈 건데, 이렇습니다. 굉장히 정겨운 조용한 그런 시골 모습입니다. 오늘도 역시나 엄청난 비 예보가 있어서 날씨는 굉장히 흐린 편이고, 어디를 갈 수 있을까 한번 생각해 보다가 여기에 룻지를 탈 수 있는 유월드라는 데가 있더라고요. 우리 와이프도 오랜만에 저랑 같이 여행 나온 거기 때문에 즐겁게 놀다 가려고 합니다. 자, 풍경이나 한번 보시죠. 마륜 경로당. 서울 빼면 다 시골이라는 말이 있을 정도로 쌀도 심으시고 농작물들 심어서 이렇게 키우는, 우리나라는 이런 풍경이 대부분이에요. 저도 그렇고 많은 분들이 다 이런 데서 컸겠죠. 저도 20살 넘어서 이제 서울에 간 거니까 익숙합니다. 이런 풍경이. 초록색 풀들이 나중에는 이제 황금색이 될 거예요. 진짜 다 새로 지었고, 서울 가로수길이나 있을 법한 커피집이 딱 들어서 있고 좋네요. 어제 저녁에 와이프한테 물어보니까 저희 숙소의 가격은 1박에 17만원이었다고 하더라고요. 이제 저희가 오늘 이제 숙소를 옮길 건데, 제 생각에 조금 비쌌다고 생각을 해요. 이제 여수 동쪽에서만 쭉 머물려고 계획을 했었기 때문에 이쪽을 올 계획이 없었어요. 갑자기 방을 구하려다 보니까 방이 없더라고요. 아무튼 그렇게 비쌌습니다. 어쩌겠어요. 첫날 광주에서 좀 너무 심하게 내상을 입었기 때문에, 또 바로 여러분들에게 보여드리면 약간 기분이 안 좋아지실 수 있는 그런 느낌의 공간들이 방 안쪽에 너무 많아서 이걸 어떻게 할까 하다가 좋은 것만 보여드리자 해서 좀 삭제하게 된 것들이 상당히 많습니다. 그런 반면에 오늘은 좋네요. 잘하고 있는 거 맞겠지? Maybe. 저희 숙소죠? 이게 뭐지? 많이 본 건데. 이 녀석은 아침에 일어나자마자 힐링 중이다. 개구리 한 마리 발견. 개구리 많이 먹어서 개구리를 찾다가 지친 이 녀석, 자기가 직접 개구리가 돼본다. 폴짝 개구리다. 너 수칙 일본이야? 생각하는 개구리. 익으면 맛있겠군요. 소품? 오마야, 벌이다, 벌. 무서워라. 혹시 물리면 죽는 거 아니야? 피하자. 안 되겠다. 여기 괜히 또 찍다가 물려서 또. 나이스 샷. 그녀는 오늘 룻지를 타야 되기 때문에 편하게 입었다. 어제보다 좋아 보인다. 늦게 온 자의 최후다. 어쩔 수 없지요. 혼자 먹습니다. 나 이거 물 흐리는 거 너무 예술인 것 같아. 사장님, 맛있어요. 시원한 라떼하고 이 차이는, 시원한 라떼는 이렇게 쭉 먹다 보면 여기서부터 맛이 흐릿해지거든. 얼음 때문에. 이건 끝까지 맛있다, 따뜻한 건. 출발하고 나서 3일째 계속 비가 내립니다. 아마 끝날 때까지 비가 내릴 수도 있어요. 언제까지 내리나 보자. 내가 아주. 킹작권으로 인해 더빙을 해봅니다. 유월드에 잘 도착했습니다. 룻지를 빨리 타자. 비 들어오기 전에. 이제 비 안 올 것 같아. 와, 출발하려니까 비 오는 거 보소. 와. 브레이크! 아들 브레이크가 가나? 신난다.
안 입고 탄 상태. 그냥 똑같아요, 똑같아. 우비 입어도 소용없습니다. 그냥 벗고 타세요, 보실 분들. 아 근데 비 오니까 재밌네. 미끄럽진 않아요. 자, 리프트 타고 올라갑니다. 한 번 잘 탔고, 자, 두 번째 타러 갑니다. 아, 아까 전에 이랬어야 되는데 저희는 지금 구름 안에 있습니다. 유월드는 높은 곳에서 바라보는 경치가 아주 훌륭했습니다. 그리고 저희 가족이 간 날은 비가 많이 오던 우기라서 야외에 있던 놀이기구는 사용을 할 수가 없었습니다. 그래서 티켓을 구매할 때 루찌 3회를 포함하고 있는 주라기 콤보를 선택했습니다. 다양한 건종을 판매하고 있으니 자신이 어떤 것을 하고 싶은지 잘 선택해서 티켓을 구매하시면 될 것 같습니다. 정말 거짓말 하나 안 보태고 너무 재미있습니다. 완전 추천합니다. 직원들도 너무 빠릿빠릿, 친절하고 젊어서 그런지 싹싹합니다. 가끔 투덜대기도 하는데 어떻게 일하는지 알게 되니 이해하게 되더라고요. 힘내라 청년들아. 아 그리고 먹방에 나올 거지만 다양한 밥집들이 관광지스럽지 않은 가격에 준비되어 있으니 꼭 들려보세요. 전 제가 만족하면 아낌없이 칭찬하는 편입니다. 지금 제가 올라가고 있는 곳은 루찌 탑승장 옥상입니다. 이곳에는 포토존으로 유명한 천국의 계단이 있어요. 계단 위에서 바라보는 경치가 참 예쁘니 추억을 남기고 싶으신 분들이나 연인분들은 꼭 올라가셔서 사진을 찍어보세요. 여자친구 손도 꼭 잡아주시고요. 자, 드디어 즐거운 먹방 시간이 돌아왔습니다. 너무 좋겠다. 오늘의 점심 육개장 제육 정식, 맑은 육개장, 그 다음에 떡갈비. 정시되는 그런지 너무 조금이야. 그 다음에 애들은 맘스터치에서 햄버거 세트. 그래서 저희는 오늘 점심 총 36,100원 나왔네요. 자, 맛있게 먹겠습니다. 잘 먹었습니다. 다이노 챌린지라고 하는 건데 예약제라고 합니다. 그래서 여길 들어오면 꼭 이름을 먼저 쓰고 안전교육을 받은 다음에 이렇게 진행을 할 수 있어요. 드래곤 챌린지는 키 140cm 이상 초등학생이 도전할 수 있어요. 공중에 떠있는 발판을 밟으며 원점으로 돌아오는 아주 재미난 시설이었는데요. 성공한 아들의 말을 들어보니 하나도 무섭지 않고요. 다만 화장실이 너무 가고 싶은데 중간에 내려갈 수가 없어서 잘 즐길 수 없었다고 합니다. 꼭 화장실을 먼저 들려주는 센스 잊지 마세요. 자, 이제 3일 동안 머물 숙소가 있는 데로 왔습니다. 산 위쪽에 있는 집인데 경치는 좋네요. 이 밑에 쪽으로 시내가 이렇게 있고 차가 무지하게 막히던데 걱정입니다. 아무튼 빨리 짐 정리하고 밥 먹으러 가겠습니다. 여수 서쪽부터 동쪽까지 제 차에 붙어서 따라온 녀석이에요. 여기가 이렇게 돼 있구나. 여기 안으로 가면 방이 하나 더 있어. 샤워는 어디서 해? 샤워 여기. 아, 여기에 방이 하나 더 있고. 여기 이렇게 방이 하나가 더 있고. 헐, 신기합니다. 구조가 아주 신기하네요. 오호.
오케이. 여수까지 와서 내가 에어컨 청소를 하네. 집에 와서 에어컨을 틀었는데 엄청난 먼지와 숨도 못 쉴 탁한 냄새가 몰려와 도대체 왜 이런가 뚜껑을 열어봤는데 어우야, 그때의 기억이 몰려와 참을 수가 없네요. 전 제가 이렇게 욕을 많이 할 수 있는지 이때 처음 알았습니다. 청소했습니다. 제 집보다 더 열심히 닦았어요. 다음 분들 맘 편히 쉬세요. 그나마 안방은 상태가 괜찮아. 이 정도면 되겠지? 그나마 여긴 청소를 하셨네. 3일 동안 살아야 되는데 이 정도는 해야지. 힘들어. 아직 구독자가 없는데. 네. 깨끗하지? 굿. 미션 석세스. 옥상인가? 이렇게 돼 있구나. 여긴 올라올 일이 없겠군요. 다시 들어갑니다. 자, 즐거운 저녁 먹방 시간이 돌아왔습니다. 저녁은 60개 치킨 프라이드 양념입니다. 레몬 사이다입니다. 일단 맥주잖아. 맥주 아니에요? 노브랜드에서 샀는데 맛있네요. 아빠 뼈는 어디다 넣었는데? 맛있다. 아빠 방어 치스래? 알겠지? 알겠지? 건조기가 있다고 그래서 믿었었는데 집에 건조기가 없네요. 그래서 본의 아니게 에어컨 청소도 끝냈고 이제 코인 세탁소로 빨래를 건조하러 가게 됐습니다. 왜 이렇게 버라이어티 하냐. 아빠! 오늘 루스를 타면서 운동화도 젖었기 때문에 운동화 건조기가 있는 곳을 열심히 찾아서 왔습니다. 좋네요. 잘 마르길 기대합니다. 저희는 세탁은 해왔기 때문에 이 건조기 기계값은 3,500원? 그랬던 것 같아요. 오락기가 있는데 되는 것일까? 카페 모카? 커피는 라떼지. 아빠 여기가 커피도 있어? 뜨거. 그냥 커피입니다. 약간 밍밍하네요. 커피에 물을 탄 것 같은 느낌? 왜 이렇게 밍밍하지? 괜찮아? 큰일이다. 전화기를 떨어뜨리고 말았다. 자, 저희는 지금 내일 아침에 먹을 빵을 사러 가고 있습니다. 여러가지 빵집이 여수에도 있던데 이제 맛을 가지고 시험을 하고 이게 맛있네 마네 할 수 있는 그런 나이는 아니기 때문에 그냥 무조건 익숙한 맛, 맛있는 맛을 찾아서 갑니다. 대한민국 어디에서나 똑같은 아주 평범하고 맛있는 맛을 느낄 수 있습니다. 파리바게트죠. 신나게 발걸음을 내디뎌 본다. 아니 방금 끝이라며. 아니 그냥 혹시나 해서 찍어보는 거지. 먹으려면 걸어야 한다. 힘드네요. 보시는 분들은 제가 좋은 것만 보고 이 사람은 그냥 돈 펑펑 쓰고 재미있게 노나 보다 하시겠지만 사실 알게 모르게 제가 제일 힘듭니다. 나이스.
아이고 기가 막히는구만. 자, 파리바게트입니다. 빵 사서 진짜로 갑니다. 아, 끝. 내가 청소한 겁니다.